요. 요! 오케이. 학원 간다고요? 학원에서 하면 되죠 뭐. 학원에서 공부해야죠. 안녕. 오늘 얼굴 상태 괜찮네. 응. 어제 별로였는데. 모아분들 그 제목 보고 들어오셨죠? 일단은 저희가 참을 수 없어서 일단은 제목대로 시작해야 될 것 같아요. 먼저 보여드릴까요? 지금 앵글로 안 보이는데 야, 여기 소스 있어. 여기 네, 여기까지. 아, 저희가 저녁을 안 먹어가지고 아직 이제 먹으면서 모아분들이랑 이렇게 소통하면서 먹으면 어떨까 해서 예, 시켰습니다. 먹으면서 할 거예요. 이거 맥주 아니에요. 헛개수예요. 네. 색깔이 약간 필터실더니 누리끼리요. 모아분들 ASMR. 저는 콜라를 안 먹기 때문에 이걸로 마시겠습니다. 네, 탄산이 다 빠졌네요. 사실 이거 하기 전에 이거 들려드리면 어떨까 하면서 이미 한번 뺐거든요. 오케이. 모아분들 저녁 드셨어요? 저녁을 먹기에는 조금 이른 시간인가? 알아. 나 먹는 거 보여주려고 왔어요. 네. 오늘 치킨 나도 안 할 거야. 치킨 너겟 아니에요. 그 저희가 골디를 하고 처음 키는 거죠 이게? 골디도 켰어요? 응? 골디도 라이브 켰었어요. 그러니까 골디 무대 이후에 처음 키는 거지? 그죠? 근데 1월 그 뭐냐 올해 처음 키는 거 아니야 나는? 형도 아니에요? 우리끼리 키는 건 처음이지. 그때 우리 켰잖아. 아 그렇구나. 응. 아 모아분들 치킨 좋아해요? 치킨 안 좋아하는 사람이 어디 있겠습니까? 인정. 사실 방금까지 라이브 연습을 하고 와갖고 더욱 꿀맛이네요. 치즈볼 먹겠습니다. 맛있겠지? 콜라 왜 안 마시냐는데? 나 콜라 향을 안 좋아하나? 네. 사이다는 마셔요. 탄산은 안 좋아하는 건 아니에요. 저는 음료수는 다 좋아해. 토마토 주스 안 좋아해. 저희가 사실은 이걸로는 양이 좀 적겠다 싶어갖고 한 마리 더 시켰는데 그 꿀 연타 치킨. 응? 꿀 연타 치킨. 네, 그거 시켰는데 언제 올지 모르겠네요. 네, 좀 지연돼갖고. 그 유튜버 분들 보면은 이렇게 하잖아요. 초점 맞춰드리라고. 좋아하네요. 뭐가 다른 건지 모르겠는데 네. 되게 실제보다 살짝 밝게 나오네. 이것도 그렇고. 나 너무 아재 같나? 리액션. 역시 치킨은 1인 1답이지. 저는 1인 1답 못합니다. 저도 못합니다. 야, 그럼 우리 무조건 남기는 걸로 시켰네. 네, 괜찮아요. 형들 오면은 먹이면 돼. 맞아. 형, 연준이 오해. 남길 리가 없어요. 야, 이거 뭐냐? 야, 형 한 입만 하다가 이제 같이 앉아서 먹을 거야. 몰라서 물어본 게 아니야. 뭔지 아는데 이거 뭐냐고 물어봐. 맞아. 누가 봐도 그 저희가 좋아하는 그 가루치킨인데. 맞아요. 여기 좀만 당겨도 돼요? 카메라. 안 보여갖고. 안 부담스럽죠? 이렇게 우리처럼 눈 큰 두 명이 이렇게 가까이 있으면 부담스러울 수도 있어. 괜찮아.
부담스러운 말 하세요. 커튼 있으니까 커튼. 음. 온오프 가는 커튼. 저도 지금 커튼 젖혀놨거든요. 난 치킨보단 피자야. 슈닝이가 그럴걸요? 수빈형도. 난 피자 별로 안 좋아해. 나도 원래 치킨보다 피자였거든. 근데 이젠 치킨이야. 치킨 맛을 알아버렸어. 서로. 제가 대구에 진짜 좋아하는 피자가 있었어요. 그래서 나 너네 앞에서 많이 말했는데 그 영화관 끝나면 어머니가 항상 그 시켜놓으셨거든요. 그래서 집에 도착하자마자 그 한 판을 저 혼자 다 먹었어요. 너무 좋아해서 그 피자를. 피자 학교? 음, 피자 학교 아니에요? 진짜 우리 아파트 밑에만 파는 거지. 아 그래요? 체인점이 아니구나. 동네 피자인데 너무 맛있어서 제가 그 피자만 샀다 하면 한 판을 다 먹었어요. 그래서 이제 서울 올라오고 이제 제가 좀 힘들 때 이제 그 피자가 너무 먹고 싶은 거예요. 그래서 대구 가자마자 엄마한테 그 피자가 너무 먹고 싶다고 해서 그 피자를 먹고 온 기억이 있어요. 진짜 너무 그립더라고. 엄마 밥이랑 피자가. 저는 사실 패스트푸드를 원래 그렇게 좋아하지 않아요. 아 진짜? 약간 너무 어려서부터 그 입맛이 약간 아재화되면서 제가 먹는 그거 야식집만 봐도 그렇잖아요. 너 맨날 곱창, 똥집 그러니까 마늘도 원래 안 먹었는데 바람. 자, 너무 빨라. 기다려봐. 국밥 제 최애죠. 저는 국밥을 연습생 때는 새벽에 퇴근하고 아침에 딱 열자마자 가서 먹었었거든요. 근데 거기 자식아. 응, 알지? 거기를 먹었었는데 이제 그냥 아침부터 그런 거 먹으니까 좀 물리더라고. 그리고 가서 먹는 거랑 시켜 먹는 거랑 달라요. 진짜 맛이 달라. 너무 달라서 진짜 달라. 시켜 먹는 건 못 먹겠어. 내가 너무 맛있는 국밥을 먹었었나 봐. 거기 이제 직화 불고기 딱 시켜가지고. 저 추억의 음식이 있냐고요? 저는 난 복숭아. 복숭아 왜요? 과일로 안 먹은 지 오래됐어. 나는 복숭아 맨날 먹었는데 병원에서 알레르기 검사해보니까 알레르기가 있더라고. 그냥 무시하고 먹었는데 정도가 약한가 보다. 정도가 약해요. 그런 게 먹어도 돼, 솔직히. 네. 솔직히 살만 안 나면 뭐 그게 그거지 뭐. 응. 나만 있구만. 제 추억의 음식 뭐가 있을까? 아, 초등학교 때 복싱을 하기 전에는 수영을 했거든요. 수영이 저녁에 각 전에 끝났는데 그러면 끝나고 앞에 겨울에는 그게 있었어. 붕어빵. 그게 진짜 최고였지. 붕어빵 최고지. 나는 내가 다니던 그 학원 앞에 네. 밑에 붕어빵집이 있어서 가면은 항상 내가 늦은 시간 간단 말이야 맨날. 그러면은 1,000원을 줘도 3,000원치 주고 이제 아주머니 갈 때 되셔서 내가 딱 가면은 그냥 다 먹으라고 주고 국물 더 먹으라 이러면서 그랬었는데 이제는 그게 없어서 좀 아쉬워. 그 조그만한 붕어빵도 있지 않아요? 요즘에는. 우리 요즘 그거 먹잖아. 근데 그건 약간 붕어라고 한 게 구피 아니야? 구피? 응. 구피빵 아니야? 야 근데 맛있더라. 송사리빵 이렇게 이름 바꿔야 돼. 붕어만 하지 않아. 형 성인 된 거 안 믿긴대요. 저요? 다 그런 말 하시더라고요. 그래서 제가 막 도대체 왜 제가 한번 그 찾아봤어요. 오랜만에 성인 되기 전에 오랜만에 한번 봐야겠다 하고 봤는데 성인 되지 말라는 글이 98%여서 그냥 그대로 껐어요. 그러고 그래도 이제 제가 성인 된 걸 믿으시는 분이 있고 아주 강력히 반대하고 부정하시는 분이 계신데 반대할 게 뭐 있나? 그니까 그거 시간을 막는다고 막아집니까? 그냥 받아들이세요. 맞아. 저도
오래되고 19살이 돼갖고 저는 회사 15살 들어왔잖아요. 4살인가 15살인가 그때도 이제 계셨던 분들 만나면은 와 태현씨 올해 19살이냐고 안 믿긴다고 15살 때 봤는데 그때는 그때고. 맞아. 맛있네요. 나는 위치키는 치킨도 맛있다 생각하는데 가루를 너무 좋아해서 가루만 계속 먹어. 잠시만 너 빨라 기다려봐. 최근에 본 영화 있나요? 노. 저 영화 볼 시간 노. 곤지암 곤지암 1년 전에 본 거 아니에요? 그거? 영화관에서 본 거. 근데 진짜 무서운 걸 너무 잘 봐가지고 약간 너무 뻔해요. 무서운 영화들 보면은 아 이쯤 되면 이제 튀어나오겠구나 하면 튀어나오고. 사실 무서운 영화가 놀래켜서 놀라는 영화지 무서운 영화는 없었던 것 같아. 무서운 영화 그런 거 무서워요. 그런 주인공의 심리에 잘 몰입할 수 있는 영화구나. 맞아. 개라도 이런 게 무섭지. 오히려. 진짜 무섭게 할 거야 잔인하게 할 거야 하고 만든 영화는 오히려 안 무서워. 숨바꼭질 무서워. 혼자 숨바꼭질 하는 거? 아니 공포영화 말고 스릴러 숨바꼭질 그 막 도어락 막 그런 거 있어요. 그런 게 무서워. 진짜 그런 게 무서워. 근데 이제 태연이도 우리 이렇게 활동했던 거 한 번만 더 하면 너도 이제 성인이네. 그러게. 이건 너무 후딱 갔어. 원래 이맘때쯤 작년 이맘때쯤 컨트를 찍었는데 컨트가 아니라 그거 뭐냐? 인트로덕션. 일월 1일 때 뭐 했냐고요? 나 놀았는데. 나도 놀았어. 근데 저는 성인이 됐다고 막 여러분들이 생각하는 성인이 돼야 할 수 있는 것들을 하지 않았어요. 그래요. 그런 거 묻지 말라고요. 네. 그러니까 그런 거 묻지 마세요. 저는 속초 갔다 왔어요. 1월 1일에 너무 답답해갖고 중학교 때 친구 한 명이랑 그냥 처음에 그런 얘기를 했어요. 나 진짜 얼마 만에 휴가 나오는 건데 못 잊을 걸 해보자. 그래서 처음에 생각해낸 거 독도. 독도를 가보자. 그래서 찾아봤어요. 독도는 또 허락이 있어야 일반이 되잖아요. 아무나 못 들어가잖아. 네. 그리고 해가 뜰 땐 또 못 간다고 하더라고요. 그리고 올 때도 잘못하면 배가 끊긴다고. 그래서 그러면 안 되잖아요. 그제 며칠 뒤가 골인데. 울릉도는 갈 수 있지 않아? 그지 울릉도 갈 수 있죠. 근데 울릉도에서 배가 끊기면 못 오니까. 그러면 빅히트에서 헬기 띄워주려나? 근데 아니면 의전팀 분들한테 말하면 차 타고 올 수도 있다. 그래서 거기 원래 대관령을 가려고 했다가 양떼목장 그쪽에 가려고 했다가 갑자기 여러 사람들한테 추천을 받았어요. 그래서 속초 괜찮다고 속초에 갔죠. 가서 바다도 보고 그 유명한 물회집 있어갖고 물회 먹고 온천 갔다가 저기 어디냐 야 진짜 알차게 놀았구나. 회 먹는데 재료가 남는다고 완전 퍼주시더라고요. 홍게 한 마리 쪄주시고 회덮밥이라네. 회 그냥 모든 회 시켰는데 저기 홍게 하나 쪄주시고 우럭 넣어서 매운탕 해주시길래 맛있게 먹고 왔어. 저는 옛날에는 시라고 하면은 무조건 놀러 나갔잖아. 진짜 무조건 첫 번째로 나왔어. 연준이랑 같이. 근데 이제 활동을 하고 되게 이렇게 하다 보니까 뭔가 생각하는 게 많이 바뀌게 되더라고요. 그래서 쉬는 날에는 정말 쉬는 게 어떨까 해서 저희가 자다 왔다네. 진짜 거의 한 개 그냥 딱 친구 집 가서 밥을 주신다 해서 집밥이 너무 먹고 싶은 거예요. 엄마 밥이 너무 먹고 싶은데
사실 그거는 안 되니까. 라면 마법을 먹고 하는데. 근데 내가 그때 말했지. 내가 처음 꽃게탕 먹었다고. 자, 태어나서 처음으로 꽃게탕을 먹었는데 너무 맛있게 해주셔가지고 네. 네, 맛있게 먹고 왔어요. 이렇게 해물에 눈에 뜨는 거예요. 그리고 그 집에서 원래 게임하려고 했는데 식곤증 때문에 잠들어가지고 그렇구나. 이렇게 한 2시간 누워있다가 이제 그냥 왔죠. 와서 만났잖아요, 저랑. 숙소 왔더니. 맞아. 나 밖에서 잘 줄 알았는데 하나둘씩 숙소로 모이더라고요. 그래서. 그 약간 진짜 사람이 뭔가 많은 경험을 점점 쌓여가니까 시간이 흐르면서 성격이 바뀌어요. 수빈이 형이 원래 완전 안 나가는 스타일이었는데 이제는 수빈이 형이 완전 땡치자마자 놀러 나가고 맞아. 나는 뭣도 아니에요. 그냥 나는 흘러가는 대로 사는 타입. 원래 흘러가는 대로 사는 타입 아니었어. 야, 이번에 너가 제일 본전 뽑았어. 그것도 완전 웃겼어요. 그거 저 3명이서 가기로 했는데 8시 반에 그 친구랑 그 노선이 갔다 고속버스 노선이 갔다가 7호선이어갖고 그 친구 집 쪽에서 만나기로 했는데 그 친구가 표를 다 끊어놓은 상태였어요. 근데 이제 가려고 했다가 안 가게 된 친구랑 이제 셋이 카톡방이 있는데 이제 제가 7시 40분에 일어나 놓고 다시 잔 거예요. 7시 40분에 일어나서 씻고 이렇게 했어야 되는데 그래서 8시 반에 일어났어요. 8시 반에 일어나서 바로 전화를 했죠. 아, 나 일어났다고 택시 타고 가겠다고 해서 뭐 별 문제는 없었어요. 9시 20분 차랑. 근데 이제 그 전에 친구들이 한 카톡을 보니까 안 간 친구가 저를 살렸대요. 그래서 카톡 내용을 보니까 제가 그 일어나기 전에 그냥 저기 이야기하고 있어. 네 다른 치킨이 왔어요. 그 그래서 꿀 몇 연타 나가기 전에 그 강태현 안 일어나면은 그냥 8시 20분에 표 취소시킨다고. 와우. 오케이. 근데 야, 사실 배가 고팠는데 지금 반마리 정도 먹었나? 근데 저 지금 배불러요. 괜찮아. 그러니까 어디까지 얘기했더라? 그래갖고 이제 8시 20분에 표 취소시킨다 했는데 그 친구가 안 가는 친구가 근데 8시 30분에 일어나면 어떡해? 라는 멘트를 쳐갖고 아 그러면 한 35분까지 생각해보자 했는데 제가 딱 30분에 전화를 해갖고 잘 갔다 왔죠. 속초. 다음에 어디 가볼까요? 좀 좋고 사람 없는 데 좀 추천해주세요 여러분. 다음 휴가 때 어디를 갈지. 거리는 문제가 되지 않아요. 부산만 아니면 돼. 그거보단 가까워야 돼. 너무 오고만 되면 시간이 오래 걸려. 이번에는 너 갔던 걸 좀 더 올라가는 건 어떨까? 플러스 마이너스 2시간 반. 대구 가라. 그럴까요? 제가 뵙고 올게요 형 부모님. 인사드리고 용돈도 받고. 마분님, 아까부터 진짜 하고 싶었던 게 있거든요. 아까 제가 V에 키기 전에 미리 해버려 가지고 후회를 했는데 지금요. 아, 여긴가? 근데 다 들렸을 거예요. 그런가? 와 어떻게 우리 진짜 입 짧다. 그래도 시킨 거 하나씩 먹어보고 맞아. 형들 주자. 열심히 먹어야지. 얘네 우리가 먹방 BJ가 아니어서 많이 못 먹어요. 이쪽에 여기 식욕이 많은 사람들이 아니야. 잘 들렸대요. 뿌듯하네요. 남이섬? 남이섬 좋다고요? 그게 어디 있는 거지? 순천? 야 끝나고 다 검색해봐요. 대전 멀어요.
막 다 자기 사는데 오라는 거 아니야 그냥? 응, 그런 것 같아. 강릉. 아 강릉도 추천받긴 했어요. 야, 나 더 이상 못 먹겠는데? 괜찮아요. 거기 소통하고 있어요. 나 열심히 뭐. 알겠어. 네. 저와 소통하죠. ASMR V앱이요? ASMR V앱 재밌겠네요. 제가 정말 하고 싶은 V앱 중 하나인데 이렇게 하면은 좀 댓글이 잘 보이겠지? 저 눕방 하고 싶어요. 눕방. 야, 나도. 눕방 하다가 진짜 자버리는 거야. 제주도는 그 너무 먼데? 제주도 너무 멀어요. 근데 생각해보면 제주도는 비행기 타면 1시간이니까 그치? 그렇긴 하네. 진짜 제주도 한번 가? 저 마일리지로 갈 수 있을걸요? 아, 그렇겠다. 우리 해외 많이 가니까. 이 날씨에 서퍼비치라는 곳을 가면은 아마 더 갔다가 돌아오지 못하지 않을까. 월미도 야, 얼마나 근처에 있는 건가? 여기 뭐 그 한국 지형 다 나오고 다 나오고 있어. 일단 다른 이야기를 좀 해볼까요 그럼? 그래요. 무슨 이야기를 해볼까요? 야, 나랑 그거 하자. 5고개? 알아? 네. 이름이 5고개가 맞아요? 20곡이 얘기하는 거 아니야? 20고개. 그 질문 해갖고 맞아. OX만 얘기해주는 이름이 20고개예요? 네. 20고개 하죠. OX만 얘기해주는 걸로. 아무 명사나 할게요 그러면. 너부터 할래? 네 저부터 할게요. 제가 문제 낼게요. 어? 한 생각하면 되죠. 여러분 명사로 하나 생각할게요. 명사로. 기다려봐요. 뭐가 적합할지 생각 중이에요. 모아분들 또 5고개라 했다가 또 놀리는 것 봐. 하나를 안 넣죠. 오케이. 생각했습니다. 네, 내주세요. 아니 형이 질문을 해서 제가 OX로만 대답을 해주는 거예요. 아니야. 맞아요. 그래서 제가 생각한 거에 맞으면 O 아니면 X 맞는데 그걸 뭐 10번이나 20번 정해갖고 형이 유추해내는 거예요. 너가 하나씩 이거에 대해서 설명해 주는 거 아니야? 아니야? 또 놀린다고요. 봐봐요. 오케이. 태연이가 맞다고요? 질문해봐요. 튀겼어? NO! 바퀴가 달려있어? NO! 털이 달려있어? NO! 입을 수 있어? NO! 너한테 있어? NO! 컴퓨터. NO! 야, 나 이거 못하겠다. 무슨 색인데? 이제 OX로만 얘기할 수 있어. 아, 맞네. 사용하는 거야? NO! 아니, 뭐야 이거 도대체? 그러니까 이거를 크게 먼저 던져야죠. 어? 예를 들어서 뭐 동물이야, 뭐 식물이야, 음식이야, 사람이야 이런 식으로. 음식이야? 예스. 음식이래요. 잘 찍었어요. 몇 곡인지 여러분이 세주세요. 나 안 셌어. 8개 했어. 과일이야? NO! 육류야? 육류도 들어갈 때도 있어요. 아, 그러니까 육류냐고. NO! 채소? NO! 야채? NO! 채소 가야지. 그러면 10개로 하자 그냥. 오케이.
아니야, 과일도 아니고 육류도 아니고 야, 풀떼기도 아니고 액체야? 액체도 있어요. 근데 액체야? 액체도 있어요. 가루 형태야? 노. 아, 나 미치겠다. 맞춰봐. 여러분도 맞춰봐 같이. 오, 해산물이야? 노. 아이, 하나 날렸잖아요. 이름 뭐예요? 찾아낼 거야. 찾아낼 거야. 이름 뭐니? 얼음? 노. 얼음 나오세요. 어디 있어요? 아... 좀 생산적인 질문을 해봐요. 자꾸 타코야끼 먹니 이런 거 묻지 말고 같이 유추를 해보자고요. 네, 번개가 질문을 추천해줘요. 질문을 추천해줘요. 헛개수? 노. 아, 헛개수 나와요. 어디 있어요? 그렇지, 이렇게 물어봐야지. 밀가루로 만들었어? 노. 나오세요. 내가 먹을 수 있어? 예스. 마시는 거야? 마시기도 해요. 근데 먹다에도 가까운 것 같아요. 갑자기 하나 먹어야겠다. 야. 덕글 중에 정답이 있었어. 지나갔어. 금방 나온 게 아니에요. 한참 나왔는데 내가 이따가 말한 거지. 야, 이거 나온 거 다음에 20곡에 무슨 200곡 해야 돼? 아, 라면. 노. 초콜릿. 노. 국밥. 야! 나오네요. 이름 한번 읽어줘요. 욤님. 욤님. 정말 천재십니다. 내가 할게. 오케이. 너는 이제 큰일 났어. 사물인가요? 정하지도 않아. 아, 오케이. 음. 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 하트가 1000만이 됐다고요? 그러네. 좋아. 사물이에요. 아, 사물 맞아요. 음. 일주일 안에 저희가 쓴 적이 있나요? 노. 노. 집에서 사용하나요? 난 안 하는데. 아, 이렇게 하면 노. 그러니까 보통. 노. 모두가 사용하나요? 노. 전자기기인가요? 노. 일주일 동안 사용한 적 있다고. 이거 한번 먹어볼까? 손으로 들 수 있나요? 예스. 야, 몇 개 했냐 너? 세리고 있어? 여기서 세줄 거예요. 몇 개 했어요? 자전거. 일단 물어봐. 어차피 20개 안에 못 맞출 거야. 손으로 들 수 있다고 했었나? 예스. 가볍나요? 엄청 가벼워. 예스. 세는 단위가 개인가요? 한 개, 두 개? 뭐 그게 더 가깝겠다.
형이 서울 와서 쓴 적이 있나요? 예. 그는 한 달간 쓴 적이 있나요? 예스. 전자기기가 아니라고. 우리 숙소에 있나요? 모르겠어. 일단 형한테 없다는 거네. 응. 도와줘봐요. 운동기구인가요? 뭐 운동하려면 할 수는 있지. 몸에 착용하는 건가요? 여러분 막 뱉지 말고 같이 생각을 좀 해봐요. 아니 전자기기가 아니라고 했는데 에어팟 마이크가 몇 개가 나오는 거야. 왜 2개 했대요? 최근에 쓴 적이 없대. 휴수에 있는지 없는지도 모르겠고. 학교에서 사용하나요? 예. 근데 이게 애매해 곧. 할 때도 있고 안 할 때도 있는데 학교에서 나는- 쓰는 걸 본 적이 있나요? 본 적은 있어. 사람이 사용하는 거예요. 펜, 볼펜, 노트 이런 거면은 저희가 얘기를 안 했겠죠. 몸에 착용하는 거 아니라고 했고 운동기구 아니라고 했고 머리끈? 세 글자가 넘나요? 세 글자가 넘는데요. 아니, 몸에 착용하는 게 아니래. 핸드크림. 세 글자 이상이래요. 세 글자 초과죠. 확실히 말하자면. 세 글자가 넘는데요. 넌 물어봐봐. 같이 해봅시다. 여러분 이제 맞추면 제가 이름 불러드릴게요. 열심히 해봐요. 근데 숙소에 있는지 없는지 모르는데요. 없을 거야? 없을 거래요. 본 적이 없으니까. 본 적이 없대요. 전자기기 아니라고 했는데 저 누가 스마트폰 사람. 아니 사물이라고 했는데 휴닝카이는 뭐예요? 좀 더 물어봐. 뭘 물어봐야 되지? 그것도 모르겠지 이제. 네. 너도 아까 그랬어. 소모성인가요? 응. 소모성이다. 그러니까
쓰면 없어진다는 거지. 근데 이게 없어지는 개념도 좀 달라. 갖고 놀 수 있나요? 애매해. 문방구에서 파나요? 응. 팔겠지? 근데 내가 산 곳은 문방구는 아니었어. 최근 한 달간 사용한 적이 있다고요? 응. 근데 숙소에 없다며요. 응. 그거 산 게 초등학생일 때도 있는 거지. 근 한 달간 숙소를 벗어난 적이 없지 않나? 응. 숙소 없어. 숙소에 없어요? 응. 근데 근한 달간 썼다며. 응. 회사도 있고. 아, 오케이. 촬영장도 많이 다니고 하니까. 이거 하다가 내가 40분 찍었다. 40분 찍었어. 비눗방울, 음. 페브리즈, 음. 포스트잇 아닌가? 음. 아이클레이. 음. 와 근데 정말 답답하네요. 아, 한 번도 못 맞췄어요? 아니에요. 액체도 아니에요. 숙소에 놓는데 회사랑 촬영장에 있을 수 있는 거 뭐가 있을까? 그런 게 있나? 손에 들 수 있대요. 근데 이거 큰 하나라고 치면은 이거를 낱개로 나누면 정말 다 돼. 무슨 소리예요? 큰 게 있잖아. 네. 이걸 낱개로 나누면은 이 큰 거를 그러면은 너가 원하는 게 다 돼. 낱개로 나누면 얘가 진짜로 나라도 다니고 그냥 뭐 너가 원하는 건 다 할 수 있어. 돈은 한 글자고. 이쯤 되면은 다 해줬다. 저는 진짜 다 해줬습니다. 그리고 이미 맞춘 모아가 한 명 있어요. A4 용지. 아니 자, 얘기했던 그 중에서만 얘기해봐요, 여러분. 3D 프린터. 그 전자기기잖아요. (40분) 되면 그냥 말할게요. 스케치북. 비행기 만들 수 있잖아. 이게 큰 거를 자르면 저기 있잖아. 종이를 자르면 네. 비행기도 되고 컵도 되고 다 만들 수 있잖아. 그치? 오케이. 그리고 한 손에 들 수 있고 한손에 들 수 있고. 학교에서 쓰는 거 본 적이 있고 우리 숙소에는 없는데 우리 여기에 한 번씩 와서 저번에 우리 크리스마스도 그렸고 난 그 문구점에서 사는 거 본 적이 있긴 한데 문구점에서 안 샀어 난. 그럼요. 약간
홈플러스 이런 데 샀지. 이제 다 말하고 이제 설명까지 하고 있는 스케치북 같은데 이런 거 말씀하지 마시고요. 재밌다. 정말 이 맞춤교처럼 그런 게 있어요, 없어요? 어때요? 잘했죠? 잘했네. 또 하자고요? 이제 갈 시간이 됐는데요. 빨리 가진 않을 건데 한 번 더 하진 않을 거예요. 이거를 정말 다음에 그냥 컨텐츠로 그래, 들고 그래. 와서 이렇게 그래. 이것만 하루 하는 종일 하면 시간을 되겠다. 가지는 것도 나쁘지 않을 것 같아요. 저희가 지금 치킨을 어느 정도 먹었냐면요, 그 동그란 거 그거 2개 남았고, 치킨 아까 처음에 보여줬던 그 9조각 남았고, 그거 네, 가루 치킨 9조각 이거 남았고. 거의 반틈 남았고, 이건 거의 손도 안 댔고. 나 하나 먹은 거 같은데? 나도 하나 2개 먹었어. 먹었네. 뼈저 2개 있는 거 보니까. 3개 먹었네. 야, 우리는 아까워서 먹어야겠어. 앞으로 먹방하지 말자. 진짜 개망했어 먹방. 아무도 먹방이라고 모를걸요. 아예 몰라. 이게 음식도 안 나와 지금. 이게 이름이 치킨 먹방이니까 먹방이구나 하는데, 우리 연식 깨끗해요. 내가 들어온 게 아니야. 닉네임 이거 제목을 다른 걸로 했잖아. 그냥 맞아. 그냥 스무고개 하는 방이구나. 오늘요? 그래도 평소보다 길게 했다, 그치? 네. 평소만큼 하다 갈게요. 저희가 뭐 슬슬 이제 다음 스케줄이 다가오고 있기 때문에 해야 될 게 많아요. 네, 저희가 여러분 아시잖아요. 저희가 뒤에서 얼마나 쏟아져 나오는 컨텐츠를 맞아. 보고 느끼지 않습니까? 지금 여러분이 그 원하는 거 다 했어요 진짜. 다 했어 우리가. 오늘의 TMI 안 했네. 이거 하고 오케이. 인사드리는 걸로 하죠. 오늘의 TMI는 있어요 뭐? 오늘의 TMI. TMI를 할 것도 없다 이제. 다 알고 있어 모아분들이 나에 대해서. 나도. 근데 저 오늘의 TMI는 아니고 네. 최근의 TMI는 먹는 거에 있어서 이제 하나씩 좀 배우고 있어요. 좀 맛의 재미를 알아가고 있다고 해야 근데 되나? 열리고 있나요? 네. 다행이네. 꽃게탕도 먹고, 어제는 또 곱창을 먹었거든요. 곱창도 괜찮더라고요. 이게 점점 삶이 바뀌어요. 나 서울 와서 이 맛 진짜 많이 바뀌었다. 엄마한테도 말했어. 엄마, 사람이 고생을 하니까 못 먹던 것도 다 맛있다. 이제 하나씩 그냥 시도를 해보려고요. 못 먹게 맞아요. 안 먹으면 한번 그만이지. 입에는 맞아요. 넣어보려고요. 진짜 그리고 그런 뭔가 편견을 버려버리면 괜찮더라고요. 저도 원래 파에 대해 되게 편견이 심했어요. 곰국에 파 있어도 파만 걸러서 먹었는데 괜찮더라고요. 이제 뭐 마늘도 먹고 파도 먹고 다 먹어요. 영어로 말해주세요. Hello. How are you? I'm fine, thank you. And you? 아 진짜 이거 심각하다. 이제 45분쯤 돼가니까 슬슬 인사를 드릴까요? 그래도 오늘 정말 많은 모아분들도 들어오셨고, 와 진짜 이거 아직도 계속 들어오고 있어요. 정말 이거 1시간 정도 더 하면 한 40만 명의 모아분들이 들어오실 것 같은데, 정말 많은 모아분들도 와주셨고 하트도 많이 받았고 이야기도 많이 해서 너무 즐거웠던 것 같아요. 또 이렇게 다음에 또 밥 먹는 시간이 있으면은 시간 내서 이렇게 잠시나마 이야기하러 오면 되니까. 네. 얼마나 기특하니까요 여러분. 이 남은 치킨은 멤버들이랑 잘 나눠 먹도록 하겠습니다. 저희도 이제 스케줄이 있어가지고 슬슬 가봐야 될 것 같네요. 멤버들 싫다. 하고 있을걸? 아 그래요? 가기 싫다. 그래도 가야죠. 인사를 드릴까요? 가봤자 재밌지 않을 거야. 재밌을 때도 있고 안 안 재밌을 때도 재밌을 게 더 많아 나는. 있고. 나도. 그래도 Let's go. 네,
근데 그러면은 저희 이제 가도록 하겠습니다. 그래요. 재밌었어요. 다음에 우프라로 돌아오죠. 우프라로 돌아올 것 같아요. 네. 인사드릴까요? 네. 수빈이 형이 없구나. 나 지금 계속 기다리고 있었어. 내가 할게. 자, 저희 인사드릴까요? 네, 그럼 인사드리겠습니다. 원, 드림! 지금까지 투모로우바이 투게더였습니다. 감사합니다. 이게 그게 어렵더라고요. 어. 제가 원 그걸 해봤는데 뭔가 어색하고 원, 큰 소리로 말하기도 뭔가 좀 그렇고 이래갖고 음. 리더가 하는 역할이 확실하게 있었어. 네, 그럼 이제 저희 들어가 보도록 할게요. 네, 갈게요. 네, 모아분들 저녁 꼭 드시고 응. 오늘 하루도 잘 마무리하세요. 가지 마. 가지 말라고. 가야 돼. 가지 마. 안녕. 갈 거예요. 안녕.